ไม่ได้เอาตัวมาสังหารดีปะตามที่ว่าเรามาเลยกูมาเทนท่าดูอินเดียเลยบ่เนาะกูมาเทนท่าวิลล่าอินเดียเลยแล้วมีเซอร์ไพรส์สีลายบ่เนาะถ้าคุณอะไรเป็นมาดีแต่ไม่เพียงเป็นมาเซอร์ไพรส์สารบ้าชีเอบ่เนาะไอ้ด้วยชิลุงยัยเต็มมาเลยแล้วเซอร์ไพรส์สีลูกวิดาบ่เนาะยังเหรอแต่ประเด็นว่าว่ายังไงเราคิดแต่ลิปปี้เลยเพื่อจะเอาอายุแฟนซีลิปปี้เลยเพื่อช็อกโกแลตแฟนซีลิปปี้เนาะอ่าลิปปี้เนี่ยอ่าเนื้อแฟนเนี่ยอัตังเงี้ยโซ่โมกลิปปี้ตรงตรงตัวเชียร์เนี่ยมาโอ้อ่าเอ็นจีลิปปี้เนี่ยเนาะอ่าดีนี้ไลฟ์เนี่ยเราประเดี๋ยวคุยลูกเชียร์เนี่ยประเดี๋ยวคุยไลฟ์ลูกเชียร์อ่ะทุกเรื่องเอ็นจีมือเบียร์ประเดี๋ยวคุยไหมอ่าแล้วบอกเราเนี่ยมาสาวด้วยเราเนี่ยไอชุดชิ้นนี้ไปเลยวะเนาะอ่ะพี่รู้ใช่ไหมอาจารย์รู้ใช่ไหมว่าอาจารย์นั่นเนี่ยสอนอ่ะที่ภาษาเนี่ยแป้นสีไปเลยเกมมูลีไปเลยอะไรแบบนั้นเลยไปเลยฮะพี่ว่าว่าก็จะว่าไม่แป้นสีเลยไปเลยไม่แป้นสีเลยว่าเจลลี่โปรอะไรวะเนาะอ่ะไม่แป้นสีผู้วิเดียอะไรแบบนี้อ่ะตัวเนี่ยว่าตะชิ้นเล็กๆใจปုံยาเลยวะเนาะใจเนี่ยใจแล้วอ่ะตะชิ้นเล็กๆอ่ะเออโลไลฟ์สัวปะเนาะไอ้อ่ะนี่ပြောညီမไอ้ตะชู่ညီမอ่ะဒီ we left เนี่ยပဲแฟนเลียสเกลเล่ကိုညီမတို့ဒီ messenger fan group ကိုထည့်လိုက်တာไอ้อ่ะนี่ပြောညီမไอ้ตรงๆนี้เนี่ยสาติอ่ะปะเนาะสาတော့ตู้ตะชิ้นเล็กนี่ပဲแชร์ပြီးอ่ะ page มาแชร์ပြီးอ่ะปะเนาะเอาล่ะไปติอ่ะโคอ่ะตลอดยินดีติပါอ่ะตู้เรานี่นี่surprise give ไปยောက်ล่ะตู้ video call ขอပြီးอ่ะตูเนี่ยเอาแบบปုံนี้เออ screenshot นี่ย้ายပြီးတင်လိုက်ดิอ๋อโนมาชินกวยติล่ะเนาะทีเดียวมาชินน่ะบาแล้วล่ะพี่ว่าลาปุ๊ดออกมาเลยอ๋อโนลาปุ๊ดอ่ะมาไม่อ่ะเนาะบดูเลยคือมาอ๋อแล้วโหอะไรวายตုံนี่นี่สออ๋อพี่ว่าตုံๆล่ะบ่เนาะอ่ะแล้วเนี่ยญาติแชร์ไปตัววิดีโอก็ขอไล่ล่ะสมมุติห่ออ๋ออดูว่าญาติมาบ่เนาะดีญาติมวยนี่ไม่ตายกินมาญาติอดูเนี่ยก็โหไล่ลุกเลยบ่เนาะไล่ลุกเลยสอดีโควิดอย่างโดคายอย่างนี้อย่างเงี้ยปะเนาะดีซ้ําวันนี้จัดเต็มนี่ได้ชูดีแล้วนี่ชื่อปะเนาะอ่ะตัวด้วยญาติอ่ะโหซ้าเสียนี่ปะแซนโนซีโลเปียงาติดตาบูโลปะเนาะดีเฟซแม็กซ์นี่บาดิอะไรนี่ปะอ่ะอันนี้တော့โหโหตัดไหนแล้วปะเนาะอันนี้ถูกท้าเลยพี่เจ้าไอ้ไอ้โหลถูกท้าพี่อัญมาโหตะนี่มะนี่ตะนี่อ่ะปะเนาะอ่ะคอมมูนิตี้เดียวก็ญาติโอเคอ่ะปะเนาะอ่ะตัวยกกว่ามาโดทุกข์ยောက်နေเลยปะเนาะดีซ้อมวันนี้จะเต้นเนี่ยဖြစ်တယ်တော့လို့ကုညီပေးပါပေါ့เนาะအာညီမကိုကုညီတာတောင်းတဲ့အတွက်လည်းထပ်ပြီးတော့လူလန်းထားတယ်အပြောကြတော့ဒီအကိုရေတို့ပေါ့เนาะအသူဒီ quarantine center မှာဒီအသက်ရှူဆက်ပေါ့เนาะအဲ့ဒါလေးလိုအပ်နေရဆိုတော့အသက်ရှူဆက်တလုံးလည်းညီမလူလန်းထားပါတယ်အပြောအမေရဲ့မွေးရဲ့ဆက်ပြီးမှလည်းအဲ့လိုမျိုးပေါ့เนาะ quarantine center အတွက်ပေါ့လိုအပ်တာလေးတုံးလို့ရအောင်အဲ့လိုမျိုးလည်းထူထားပါတယ်ဟုတ်အပထမဆုံးအလိုဒီအလူလုပ်တဲ့ဟာကြတော့ပထမဆုံးစလုပ်လိုက်တဲ့အလူကကြတော့ဒီဖန်လေးနဲ့စူပေါင်းမျိုးလုပ်တာပေါ့နော်အညီမကိုပထမအဒီအတိမလာခေါ်ရပေါ့လာခေါ်တော့သူကအလူလေးလုပ်မယ်ဆိုတော့ okay အဲ့ဆိုတော့ဟိုညီမတယောက်ထဲတော့ဖြစ်ရှင်ဦးဖန်လေးနဲ့ပထမကလည်းဒီကိုဗစ်မဖြစ်ခဲ့ဘူးဆိုလို့ရှင်ဒီဆမ်မီတင်လုပ်မှာပေါ့နော်လုပ်ပြီးတော့ညီမအဲ့လိုမျိုးသွားလှူမှာပါညာပေါ့နော်ကိုရန်ကိုကြားလှူမှာလူမျိုးတွေတော့စီတင်ထားပြီးတော့ရှိရတာဒါပေမဲ့အဲ့ဒါမဖြစ်လာဘူးပေါ့နော်မဖြစ်လာတာအနေဖန်လေးကိုညီမကပြောလိုက်တယ်အာဒီလိုဒီလိုအရင်သူ့ကိုရှိရပေါ့နော်မွေးနေ့မှာသူတို့ဟောပါဝင်ပြီးတော့လူရန်ကျင်ကြတာပေါ့နော်အရင်ကမိနေတဲ့ခါမှာသူကလည်းအဲ့လိုပဲတတ်တတ်ကြကြပဲပေါ့နော်အရင်နဲ့အဲ့လိုမျိုးပါဝင်လူရန်လိုက်တာပေါ့ငါးသိန်းလေးသောင်းရတယ်ပေါ့နော်အာသူတို့ပတ်စံနေရောအဲ့လိုမျိုးပေါင်းပြီးတော့ပေါ့နော်အာအရင်နဲ့ပေါင်းပြီးတော့လူထူလိုက်တာပေါ့ဟုတ်အာအဲ့ဟိုညီမတို့ချစ်ကြရဲ့ we love တေညီမတို့ညီမရဲ့မိသားစုတွေကအဲ့လိုမျိုးညီမတို့ပေါ့နော်အာလူပြောမလဲဒီ channel လေးအဲ့လိုမျိုး surprise ဆက်လုပ်ကြရတယ်တော်တော်အများဝမ်းသာမိပါတယ်ဘောနောပို့ပြီးတော့လေပြောတာပေါ့နော်အမှန်တော့ကိုကိုယ်ကတည်းကမွေးနေ့လေးခွဲပြီးတော့ပြီးအောင်မယ်လို့ထင်တာဒါပေမဲ့အဲ့လို surprise လေးရတော့လေလာမယ်လို့မထင်ဘူးပေါ့နော်ရမယ်လည်းမထင်ထားဘူးပေါ့အဲ့တော့အားအောင်ပါအဲ့လိုမျိုး surprise လေးလာလို့ပြီးတဲ့အတွက်ညီမရဲ့မိသားစုပေါ့ညီမရဲ့ we love you ပေါ့ညီမချစ်မြတ်တင်ပါတယ်အာတခါမှမမခဲ့ဘူးပေါ့နော်တခါမှမမခဲ့ဘူးအကောကိုလည်းဒီလိုမျိုးဖြစ်လာနိုင်မယ်လို့လည်းတခါမှမတွေးမိထားဘူးပေါ့နော်ဒါပေမဲ့အခုသူကကန်တောင်းကြောင်းကြောင်းပေါ့လိုမျိုးလေးဖြစ်လာတယ်ဖြစ်လိုက်ပုံမှာလည်းအာညီမအမှန်တော့ဒါဒီမွေးနေ့လေးကိုပထမဆုံးဖန်နဲ့ထပ်သန်းရမယ်လို့ကိုကကိုတွေးထားပေါ့နော်ဒီ Facebook page မှာပြီးသွားလာပြီးလို့ထင်ခဲ့တာပေါ့ဒါပေမဲ့ကျေကွေးပေါ်လာတော့ဆုံးမယ်လို့တော့မတွေးထားမိဘူးเนาะအဲ့နဲ့အခုကတော့ဘယ်လိုဖြစ်ဖြစ်ပေါ့เนาะဒါအပြင်မှာသွားပြီးကိုရကိုကြမလုံနိုင်မိမဲ့လဲဖန်နေတဲ့အတူတူဆုပ်ပြီးတော့လဲအလူလေးလောက်ဖြစ်တယ်ကိုကိုရိုင်းလဲကိုဟိုဟာလေးနဲ့ပေါ့เนาะကိုကိုရိုင်းလေးတီချာလေးလဲအလူမျိုးထူလာလေးလဲလောက်ဖြစ်သွားဆိုတော့အကိုမွေးနေရဟိုဘယ်လိုပြောရမလဲအရင်ဟိုဘယ်လိုပြောရမလဲအရင်မခြောက်ကက်သွားဘူးပေါ့เนาะအဲသူကသူတွေတော့အစင်ပြည်ပြည်လေးနဲ့ဖြစ်သွားရောအာမတရားတော့မုတ်တရားတော့စားပြီးွားရင်တော့အကုန်သွားမှာပေါ့နော်ဒါလည်းခေတ္တလေး
มุ่งเรียนจะสร้างหอมันตัวย้ายสร้างอ่ะพี่ก็เชียร์เกมอยู่ในสร้างไหมอย่างอิตาลีเราเจอกันมาบอกอิตาลีเราว่าชาลูไม่อยากด้วยอิตาลีเราเจอกันไหมมุ่งเรียนกูไม่สร้างไหมอันนั้นกูว่าอันนั้นจะไปไปยังโพสกันเลยสมัยเต็งน้ำไหมอ่ะเต็งน้ำเราอยากจะซีนีบอนอ่ะแต่ตัวพี่เนี่ยคือจะวุ้นชาลีตัวนี้ไม่ได้วุ้นตัวอย่างไหมลูลีบอนอ่ะตัวพี่เนี่ยอย่างนี้กูสร้างมุ่งเรียนเราเต็งน้ำเราไม่เอาอย่างไปเรียนมาแบบเต็งน้ำอ่ะชาบีบีโพสกันดีอ่ะเราดีชาแฟนในพี่ชายจะนั่งมุ่งท้าวิวยังตีชาที่นี่เนี่ยเต็งน้ำบอนอ่ะแต่โชว์ส่วนมุ่งเรียนมาได้เงินนี่ร้องอะไรยังไงร้องอะไรยังไงก็ไปจีก้าปงดูดีพี่ชายชี้อ่ะแล้วไอ้มาชี้ท้ายอะไรเงี้ยบอนอ่ะดีชาลี่ก็เต็งน้ำมาตัวพี่อย่างนี้อ่ะอันนี้เราไม่รู้ใช่ไหมดิการ์ตูยองชิบินียาวไปยองแล้วเราไม่รู้ชิบินีเลยอ่ะตูอาเป็นรู้ใช่ไหมยองจะดูนะเด็กบ่เนาะอ่ะกูจุฬายาเทมูสอ่ะยาเทมูบ่เนาะกางมุ้งชิมูสอ่ะตูอาเป็นมูเลยแหละย้ายตัวเด็กตูตูชิบินีชิดีเลยย้ายตัวเด็กบ่เนาะอ่ะแล้วตูอ่ะตอนนี้ตอนนี้ปูชิปีบาลยองตอนนี้ตอนนี้เลยปูชิปีบาลอ่ะเราไม่รู้ไปใช่ไหมอ่ะตูไปชิดีอ่ะยองตัวเนี่ยกางมุ้งจะทำมาไปเหรออ่าพีเมจีเราไม่ต้องแล้วแม่พีเมจีเอชยาเดียวยมุ้ยนี่มาแล้วมือเราถ่ายวะเนาะอ่ามุ้ยนี่ไม่ต่างกันเดียวยาอะไรเด็ดอ่าเชียร์ดีกว่าเนาะอ่าอ่าเราพีเนี่ยมีด้วยปะเออพีเนี่ยไม่จะถ้าลูกต้องอย่างมือเราเปล่าตัวกูเดียวแล้วนะมุ้ยเท่าไปด้วยไปเนาะไอ้พวกเนี้ยสุดเลยอ่ายังรู้ว่าจะหายมันยาอะไรเนี่ยเชียร์นั้นสปูปีเนี่ยส่วนอ่าถ้าลูกย้ายด้วยพีเมจีต้องอย่างมือเราเปล่าอ่าไอ้ยาพี่พี่ตรงนี้ดีกว่าเนาะอ่าตรงนี้ใช่แล้วเดี๋ยวย้อนดูบล็อกเนี่ยย้อนเนี่ยอยู่ในยาบีที่ได้สายเราที่อันนี้ไอ้ฮาร์ดิวเราเชียร์เนี่ยบ่เนาะไอ้เชียร์ลิวกูมีบ้านไอ้เชียร์ลิวบ่ถ้าดูถ้าตั้งที่เชียร์ชิมเนี่ยเชียร์มาเลยถ้ากูเป็นสิ่งที่เราอยากบ่เนาะเดี๋ยวถ้ามีบ้านไม่ใช่เราขาดเราเชียร์เลยถ้ามีบ้านไอ้เชียร์กูมีกูเห็นเราอยากบ่เนาะถ้าตั้งที่เชียร์ชิมเดี๋ยวกูเห็นเราอยากบ่ไอ้ย้อนไอ้ทัวร์ลิเนี่ยบ่เว้ยเราไม่รู้ทัวร์ทูเลยเราไม่รู้อ่าดาอยู่กลางเนี่ยมีกลางอยู่แล้วยังอะไรไม่รู้ไม่ชีวะแล้วถ้ามีบ้านเชียร์สุดาล้วนเป็นตั้งสี่ข้างเอามาเลยมีบ้านเชียร์ก็คงไม่ไปทานเลยมีบ้านกูเนาะอะไรไม่รู้สุดาเลยอ่าล้วนเป็นบ้านละกลางเนี่ยอ่าล้วนเลยอยากจะคุยกันกูเนาะอ๋ออ่าอะไรไม่รู้คันนี้แบบเป๋ยังเออล้วนเลยล้วนเลยกูกลางลงหมดเนาะกูดีเช่าแล้วเนี่ยแล้วจะโอ้แล้วรู้เช่าลงมาบ่ยังกลางลงมีใครว่ามาบ่เนาะอ่ะคดีไปจำมันเลยดีกว่าเรื่องในตัดสินใจเอาไว้ยี่สิบบ่เนาะอ่ะคดีไปนี่เลยอ่ะเรื่องในตัดสินมันก็อะไรแล้วเขาสอนเลยยังว่าเราเรื่องคดีอย่ามาไปอู้อ่ะเรื่องบ่เนาะกูรู้เชียร์เชียร์ลีรู้ตีเช่าแล้ววางไปแต่มีบ้านไอ้สมมาทานไอ้สมมามวยเอามาไปยังมีใครว่ามาสอนดีอ่ะง่ายเราช่วยดูคดีไปเราไปจำมันเลยว่าเนี่ยตัวการบ่เนาะเออตัวละตัวนี้มาเออพี่ไม่เชื่อเลยบ่เนาะอ่านในตะสองปีไทยอะคู่ไปเนี่ยมาคู่อินเดียใช่ไหมไอโมพี่ไม่เชื่อเกี่ยวอะไรอ๋อตัวเราเนี่ยจิ้มจิ้มมีบาร์เลยยังตัวเนี่ยตัวเนี่ยชินีเปียบ่เนาะอ่าเชนนายดูเลยพี่เปียยังเปียตัวตัวเนี่ยบ่แล้วก็นี่เลยเนี่ยสปูลูปีเนี่ยอะไรไม่บ่เออเนี่ยจิ้มจิ้มมาเลยคู่เซอร์ไพรส์ตัวเปียตัวเลยจิ้มจิ้มจิ้มมาเลยอ๋อโอเคยังโอ้คุณลุงมีมือนี่บางบ่เนาะเซอร์ไพรส์ลูกพี่ได้ยังเซอร์ไพรส์ลูกพี่ได้เว้ยพี่พี่ลูกเว้ยมือนี่ชุดดาวมีเว้ยพี่พี่บ่เนาะลูกพี่ยังมือนี่มาตรงนู้นพ่อแม่กันนี่พี่อ่ะเซอร์ไพรส์ลูกพี่ได้มือนี่ชุดดาวพี่ได้วุ้ยได้พี่อารมณ์เนี่ยที่นี่จริงๆอยากจะมาเลยลูกพี่จะมาเลยยังตัวคุณลุงมีบ่เนาะยังเนี่ยพ่อแม่กันนี่พี่อ่ะเบสที่มาสู้เนี่ยยังตัวชินีพี่ได้ตัวเลยยังเนี่ยตัวยังชุดจะมีมาเลยยังอ่ะกูจะดูดามันเลยกูอ่ะเป็นยังไงวะเนาะตัวอันนี้ชิบีได้เนี่ยยังกาวเจ้าชี้อันนี้ตัวเนี่ยกาวไปเนี่ยสปูนไปตัวบ่เนาะยังย้ายชุดมาไหมตัวน่าเสียมือตัวบ่เนาะกาวตัวชิ้นนี้เลยยังแข็งดีกว่าไหมแล้วยังตัวจะมาเลยพี่ว่าคู่กบกับลาที่เด็ดเลยอารมณ์แบบจะมาอีกที่สุดยังไงยังตัวจะมาเลยแต่ละน้องเองมันดีจ้าบ่เนาะแต่ละเดียวก็จะมาเลยใช่ไหมครับ